నేను ఫుల్ బిజీగా యూట్యూబ్లో వీడియోస్ చూస్తుండగా కింద నుంచి ఒక పిల్లోడు పరిగెత్తుకుంటూ వచ్చి అన్న నీ బండ్లోంచి పెట్రోల్ కారిపోతుందంటే మనం కూడా గబ్బగబ్బ వెళ్ళి చూస్తే బండ్లో ఉన్న పెట్రోల్ అంతా కారిపోయింది. అసలు ఏమైందని చూస్తే పెట్రోల్ పైప్ ఎవరు పీకేసినట్టుంది. ఇంకా పెట్రోల్ ఆఫ్ చేసి అసలు ఏమైందో అర్థం కాలేదు. మార్నింగ్ టిఫిన్ తెచ్చేకి వెళ్ళినప్పుడు కూడా బండి బాగానే ఉంది. దాని తర్వాత ఏమైందని ఆలోచిస్తే అర్థమైంది ఏంటంటే మార్నింగ్ బండి తుడిచేటప్పుడు సీట్ కింద చీమలు పోయినాడు, బండిని అయితే సాగు కొట్టానమాట. అప్పుడే వైర్ ఊడిపోయినట్టుంది. దీన్ని బట్టి నాకు అర్థమైంది ఏంటంటే ఏ పని చేసినా కొంచెం నిదానంగా చేయాలి.